แต่สิ่งสำคัญน่ะก็อย่าลืมและคือเว้าหั่นแหละ ให้จื่อและอันนี้ เป็นพวกผงนี่ นี่มันคล้ายๆกันซับ อันเดียวกันบ่ นี่ตะลุได้นี่ ฮะ ตัวนี้มะพร้าวนี่ กูย่านแต่สีมันคือกันที่สุดกูลืม นั่นแหละ เขียนไว้ แม่ น้องเขียนไว้ ติดเลยก็เขียนไว้ จะว่าย่ามันสีมันแบบซี่น่ะ อันนี้ยังนี่ เฮ็ดตะลุ โดย เพราะมันคล้ายๆกันเลยพี่น้อง แต่ละสีอะนะ สีจะคือกันเนาะ มันยามก็จะสั่งจักตัวใดตัวใด บ่เอาได้ตัวนั้นเด้อ ถึงเทื่อสั่งแคตตาลูกไปได้อันตัวอันหยังอันนี้ มะพร้าว เออ มะพร้าวนี่ป๊าดโธ่ แต่สิเครียดให้อีกแล้วฮะ เอาล่ะ บ่ได้เด้อ ในส่วนนี้เด้อ อันนั้นเป็นงบที่ว่าเหลือจากร้านค้าเจ้า และตัวนี้ 1 ล้านกับ 90 พัน ตัวนี้นี่เป็นงบทางเอื้อยใหญ่ใจดี หรือว่าที่เพิ่นร่วมสมทบมา อันมาให้รอบที่แล้ว ที่อ้ายแจ้งนะ โดย แล้วก็ให้ค่าสร้าง ที่ว่าทิปค่าสร้างเพิ่น และเหลือจากค่าสร้างนู่นนี่นั่น และยังเหลืออยู่ 1 ล้านกับ 90 พัน ก็ถือว่าทางเอื้อยเพิ่นบอกว่าให้เป็นงบไว้ซื้อเครื่องซื้อของ เป็น ใจหลายๆเด้อ เป็นเงินไว้เอาเครื่องมาลงฮ้าน ว่าซั่นซะ ว่าซั่น ก็เหลือ หน้าลำกำเครียดมาแล้วบาดนี้ มาแต่ทางใดเด้ ยันบ่วิดนั่นก็ขามอยู่เบิ่งนี่เนาะ เออ ไอ้ มื้อนี้ก็เป็นอีกมื้อหนึ่งพี่น้องที่อากาศแบบว่ามัน สบายดีเด้อ โดยสำบายดีน้อง มันฮ้อน มันเอ้า คือเว้าหั่นแหละ อากาศ ฮะ มาจะใช้เกอะ เผากกมะขามบ่ โอ้ย สำบายดีล่ะ ไปเผากกมะขามแต่เช้าพุ่นบ่ หาก็ไปนี่ สาธุ ฮ้อนเนาะมื้อนี้เนาะ อากาศพี่น้องเอ้ย โอ้ย อบอ้าวแท้ๆ ใช้เป็นอะไร เครื่องของเฮาได้เต็มคาราเบลแล้วบ่ หรือว่าจังใดเฮ้ย ยังอยู่ ลุงหนวดมาเมื่อวานนี่ก็ได้ชุดหนึ่งแหละแม่นบ่ แต่ว่ายังบ่ทันจัดเทื่อ ยังบ่ทันจัดอยู่ โดย มื้อนี้ก็วันศุกร์เลยเด้นี่เนาะ วันศุกร์ วันเสาร์ วันอาทิตย์ วันจันทร์ โดยวันจันทร์ แล้วแม่นมื้อเปิดฮ้าน โดย ว่าซั่นซะเนาะ กระทั่งน้ำกงน้ำก้อนนี่ยังเตรียมพร้อมแล้ว เตรียมพร้อมแบบใด เตรียมพร้อมแล้ว ทำความสะอาดมันน่ะบ่ ใส่น้ำกงน้ำก้อนนั่นแหละเนาะ มีแต่ขี้ฝุ่นน่ะบ่ไหวเด้อเฮ้ย เห็นว่าก็ได้ ยัง เออ เตรียมไว้โลดเด้อ เนิ่นๆไว้โลดเด้อ วันอาทิตย์ ยามแลงก็ได้ หรือว่ายามหยังก็ได้นะ พอได้กะเกียมให้มันทันนั่นแหละ โดย กินข้าวแล้วบ่มื้อนี้ กินแล้ว ได้หยังกิน ก็ลืมนะ จักกูกินไหม ฮะ ลืมหมดกินข้าวกินน้ำบาดนี้ โอ้ย เนาะ เออ กินแต่เช้าพุ้น กินแต่เช้าบ่ โดย ได้หยังกินนั่นน่ะ ปลาซิว ปลาซิว โดย ไผไปหา ทางน้องแถว ทางอีหล่าแถวเพิ่น โดย ขยันแท้ๆนั่นก็เนาะ มันบ่ได้อยู่ซื่อพี่น้อง ไปทางใดอีกแล้วมื้อนี้ จักไปทางใดบ่ฮู้ ไปเฮียนบ่ เลิกแล้วเด้ เลิกแล้ว โดย เออ จังใดก็จะไปบีบคอกันนะเฮ้ย มันให้เป็นแล้วบีบคอแล้วบ่ไทย โอ้ย อย่างหัวดิ ให้เป็นแล้วบีบคอเลย ทางนั้นก็ได้เนาะ โอ้ย คักๆๆ พี่น้องเอ้ย วิธีอันหยุดให้การให้นี่ก็ได้ผลเนาะ ว่ากลับคอเรารถมิดอิมซิมเลย นี่ นั่งจะงึมอยู่พุ้น เป็นจังใดให้ดูได้เนาะ เออ กินบ่ขนมนี่ เบิ่งเด้อ สิลุกอยู่วะ เครียดเลยเนาะ ใหญ่มาปานนี้ขี้ดื้อบาดนี่ ได้แนวแม่บ่จักดอกอันนี้ เออ แม่นแท้ เบิ่งตาแล้วเนี่ย เนาะ เป็นตาย้านได้สายตานะ บุญปอน บ่ยอมลุกเลย ได้ถืกกัน แล้วว่าเพิ่นบีบคอเมื่อกี้นี่ อะ เขาเงียบกับเลย โอ้ย อย่ากลัวเด้ กินบ่ขนมนี่น่ะ เออ แล้ว บ่ยอมลุกอีกครับ เออ เออ ค้านเลยบาดนี่ คักแล้วนั่นนี่ โอ้โหย กระเตรียเลยคุณจิตเอ้ย กะว่าก็บ่ เออ ย่างก็บ่เป็นเลยบัดนี้ โยะ บีบคอเราก็บ่คักเนาะ บ่กล้าเอาไหนบาดนี่ แน่ เป็นอะไร จื่อบ่ นะ แล้ว การเลย เสียยวน โอ้ย เอาเนาะ มา ก็พอดีแหละ พอดีทั้งประตูนได้เข้ามารอบนี้ก็สิได้อันนี้พี่น้องเลย โอเค ล็อก กระต่ายปะ ฮะ คือจะมีกระต่ายปะ ใส่กระต่ายไหมใส่ กระต่ายมาได้ของ เพิ่นได้กระต่าย เพิ่นได้กระต่าย เหมือนเราชื่อบ่ หืม แต่ไอ้เคยกินกระต่ายปะ หือ ยังไหนบ่แล้วกะ คือก็ยังบ่เคยอยู่ ตายแล้วบ่น่ะ ตายแล้วเด้อ เออ โหย เห็นแล้วแหละ คำเลี้ยงน่ะเคยเลี้ยงอยู่ แต่ว่ากินเนี่ยบ่เคยจักเทื่อ ยังบ่ได้กินจักเทื่อ จักเป็นแนวใด ตัวเคยกินบ่ ทางน้องเคย เป็นอะไรคำ ฮะ เคยกินอยู่บ่ ไม่บ่เคยจ้า เคยจ้า แซ่บบ่ เอากูบ่เคยกินนะ แต่ก็ว่าบ่แซ่บ บ่เคย เอากูบ่เคย แต่ว่าก็ว่าเรื่องก็ว่าบ่แซ่บ กระต่าย ไปทางกี่ไปแต่แอม อ้าว ไปแต่แอมก็ไปเถอะ เนี่ยเพิ่นหาฟืนไปขายบ่น่ะ มีแต่ไม้บกเนาะ แม่นบ่เฮ้ย บ่แม่น ฮะ ไม้หยังก่อ น อ๋อ ตะ ตึกกะดีนี่ เฮ็ดเสาหัวบ่ เขาเจ้าข้าวเตา ไปได้แล้ว มันจะเอาแม่ใหม่ไปใช้ ฮะ มันยาวๆ เออ ไอ้อยากว่ามันบ่ มันหยังน่ะ มันแก้ว มันแก้ว นี่ เอามาแต่ไส พุ่น บ่ มันยาว แม่ชงวนลงเอาเป็นได้ไหม มันแก้ว ไส ด้วยอ่ะ เอาก้อย เออ โอ้ คักได้นี่น่ะ มันนี่น่ะ บ่ายเข้านี่ เต้ ไปหามานี่ ทางแม่เพิ่นน่ะ อ่ะ บ่ต่อ คือหัวใหญ่แท้ เซ็ตลุงเพิ่มกับลุงหนวดแท้ๆ มานี่ โอ้ย กินก่อนพี่น้องเอ้ย เออ บ่ได้ บ่ได้ กำลังเพิ่นกำลังเข้ามา เอา ขออนุญาตเด้อพี่น้องเด้อ มันแด่นี่เนาะ นั่งเผากองไฟมุกนี่คักอยู่ แบบถ้าเฮาจี่มันสิแซ่บกว่าเด้ เฮาเผา แม่นบ่ เอาเกลือกี่พุ่นแน่หน่อยหนึ่งเนาะ โดย เขาท่าอยู่ได้พี่น้องเอ้ย น่ะ ไปหาขุดมาสมบ่หรือว่าแนวใด มันพี่น้อง พี่น้องมาให้ ทางแม่เพิ่นไปขุดเอา หมอคำบ่ได้มาเด้อบ่ โดย ยังบ่ทันแล้วเนาะ เออ โอ้ คักอยู่ซั่นคำเว้าเนี่ยนะ เดือนเจ๊เดือนเจ๊ไปที่ฮอด ฮอดแล้ว ฮอดแล้วบ่เดือน จักฮอดเดือนจักบ่ฮอด แต่มื้อละไปแต่มื้อบ่ทันเต้ แต่ ยังอยู่ดอกเดือน ว่ามื้อซื้อสังกะสีเด้ แม่นบ่ มื้อซื้อสังกะสี บ่แม่นเนาะ มื้อไปเอานั่นบานประตู แม่น แม่นบ่ จัก มื้อใดกูลืมนะ บ่แม่นมื้ออันนั้น อ้ายซื้อเค้กมาเป่าวันมื้อนั้นบ่ แม่น มื้อนั้นเหรอ โดย เออ วันที่หยังน้อพี่น้อง ลืมแล้ว บ่ตูนก็ได้ ที่ ประมาณวันที่ 8 บ่ วันที่เท่าไหร่ บ่ 7 กับ 8 นี่แหละเนาะ โดย ถือว่าล้นเติบไปได้พี่น้องเอ้ย ไปซอยกลมัน ทั้งเอื้อยเจ้าเนาะ อยู่บ้านนาบ่อพุ้น ตอนอันปลูกเราก็ไปนำเด้ ตอนปลูกก็ไปคือกัน โดย เออ โอ้ เฒ่าแก่มันเด้น่ะ ของเฒ่าแก่มันโลด คำว่านั่นน่ะพี่น้องเอ้ย เอาก็ดีแล้วแหละเนาะ ช่วยกัน คนละทิศคนละทาง ได้มาได้ตัวใดก็แบ่งกัน แล้วแต่เอื้อยและสิให้ เอาน้องไปซอยว่าซั่น ตั้งแต่มื้อนั้นแหละพี่น้อง มื้ออันพี่อ้ายเพิ่นมาถ่าเอา ตั้งแต่มื้อนั้นน่ะตอนแลง แล้วก็ไปแล้วก็ยังบ่ทันมาอยู่ หลายเติบบ่มันดอก บ่เคยเห็นไฮ่เราจักเทื่อ โตก็ยังบ่ได้เห็นจักเทื่อ เห็นเป็นนางสิ บ่ เอาแม่วิธีให้หยุดเสียงไห้นะ นั่น เงียบไปได้บัด โอ้ย เนาะ คักได้เพิ่นเอาน้องเอาหลานก็ได้พี่น้อง ดื้อก็ดื้อ แนวมันแหละเล็กน้อย เฮ็ดได้ได้ซั่น ก็มีแต่เบิ่งเอาหั่นแหละ ก็ยังดีได้ ยังดิ้นผู้เดียวเองนะ คำใหญ่ เขาว่ามีหมู่ดิ้นแล้ว ใหญ่ขึ้นอีกหน่อยหนึ่งนี่ คือคนอยู่ในบ้านได้น่ะ เด็กน้อย โดย ก็สิอยู่ประมาณช่ำบ่ไทยนี่บ่ หรือว่าจั่งใด สองสามคนดิ้นบักซิบ ดิ้นบักดี้กัน เนี่ย บัดนี้แหละ มันมีขอนไม้ แต่เป็นโกน แล้วบัดนี้แหละ อีกผู้หนึ่งนั่นดิ้นบักระบี้กันเด้ เขาไปลี้อยู่ในท่อหั้น อ๋อ หมู่ก็หุบเฟืองอัดไว้ ย่านหมู่เห็น โอ้ บัดนี้ผู้หนึ่งเพิ่นไปจุดบัดนี้ อ้าว ตายเลยวะ ตอนมื้อนี้นั่น ณ ตอนนี้นั่น เป็นตายเท่ากัน ว่าซั่นซะ เออ มันไฟมันไหม้หมดแล้ว มันตะกุยตะกายออกมาแต่ท่อน่ะ เออ เด็กน้อยมันดิ้น มันหยอกกันได้ โอ้ย หยอกก็หยอกตาย เออ เด็กน้อย เอ้ว่าได้ จักปีนะ สิซ้ำ สิประมาณ 7-8 ปีนี่บ่จัก บ่ จักหลายเดือนหรือบ่ หลายปีหรือบ่ บ่นะ หว่างหนึ่งนี่ อ๋อ เออ ดิ้นกันนี่แล้ว ได้ดิ้นบักซิบ ดิ้นบักบี้กันนี่ ผู้หนึ่งน่ะไปลี้ เออ หมู่เลยย่านหมู่เห็น หุบเฟืองเขา เฟืองปั่นเด้ อุดท่อไว้บาดนี่ ว่าบ่หนึ่งไปเอาไฟซะมาจูดน่ะ โย้ย แต่ว่าเป็น เออ คนเป็น ตะกุยตะกายออกมานั่น เปื่อยเบิดตนโตนะ โอ้โห แต่กระบากกระเบาะพี่น้องเอ้ย ขนคิงลุกยาวๆ พุ้นแหละ จักสิว่าอะไร มันก็เจ็บเนาะ เด็กน้อยเนาะ มันไห้ว่าซั่น ป๊าดโธ่ ดิ้นดื้อเลย เด็กน้อย นี่แหละ ก็จะว่ามีแต่เบิ่งเอา หัวใหญ่คือจังบ่คักหน่อยเนาะ เอาหัวน้อยๆ นะเฮา หน้าหนาวนี่ถืกแล้วพี่น้อง ไอ้นั่งเผากองไฟนี่มีมันหมก คัก เงียบบัดนี้เนาะ จะมอยจ้อยจิต จะมอยจ้อยจิต นี่เลย เออ แต่บ่ออกไปทางนาดินโทรศัพท์ โอ้โห เออ จักมันยัง แนวมันแหละ เฮ้ยวะ แนวนี้แหละ รถทาได้หานคือฮอดมื้อขายแล้ว เที่ยว เผาแล้วเนาะ แนวมันแหละเฮ้ย บ่เผาบ่ได้เด้ เจ้าของบ่อยู่นี่บ่ได้เด้ อยากได้น้ำปั่นปัด เพื่อสิแล่นไปตามมัน แม่ค้ามาปั่นน้ำปั่นให้อยู่ทุ่งนาพู้น ตายลูกค้า บ่ได้เด้อ เนาะ เผาเอาพี่น้องเอ้ย ย่างเขาขาย เบิ่งแต่ว่าว่าเป็นบ่แม่ แม่บ่ได้เป็น สิแม่นแนวไปจ้างไผเผา โอ้ย เนาะ จ้างเลยกำไรกูได้ทุน นั่นกูไปจ้าง บ่รับนะ แม่ก็บ่รับอีก ขายเองเนาะ เออ มีแต่ เฮ็ดเองอยู่แล้วบ่ บ่ได้เด้อเฮ้ย จังหน่อยมันเสียรสชาตินั่นแพงแดะ สำคัญเด้พี่น้องเอ้ย อันนี้ก็ได้เนาะ เออ บ่สำคัญก็บ่ได้เอง แนวมัน เอามีแต่ว่า พันเอาไปชัดตัวไปดอกพัน ตั้งอกตั้งใจเอาหั่นแหละเนาะ นี่ล่ะ เอาเกิ ค้าขายก็ได้ บ่ได้แนมเนาะ ฮะ บ่ได้ อันใดเกาะ ถามน้องซื่อๆ ถามน้องทางเฮือน ถามไผ ถามพร เออ มาอย่ากอมลูก ว่าบ่ได้กอมดอก ใครกอม ให้ไปให้ เอา ก็พอดีทาง ถือว่าได้มาส่วนหนึ่งว่าซั่นซะพี่น้อง พวกเป็นข้าวต้มขนม เป็นถ้วยเป็นบ่วง ก็ถือว่าเบิดไปล้านปลายนั่นเนาะ เออ ล้านปลาย ที่ว่างบก้อนนั้นพี่น้องเอ้ย เป็นทางหลวงตาเพิ่นว่าซั่น ได้ซื้อ ถือว่าได้ลงทุนให้ก้อนแรกในการซื้อเครื่องซื้อของว่าซั่นซะ จดไว้อยู่บ่ บ่ได้จดเลย จดนี่แหละปึ้มคือ เอามาโลด ชุดนั่นน่ะ จดไว้โลด เออ แล้วก็ใครจดผู้เดียวคือดอก ใครจดผู้เดียวคือดอกเพิ่นว่า เออ เอา จดไว้ จดไว้ ไปสัตว์ ไปให้ขึ้นเบิ่งเนี่ย ว่ามันได้หลายเติบแล้ว ล้านหนึ่งเนี่ย เพราะว่าส่วนหนึ่งว่าซั่นซะ มื้อวานนี่ก็ที่ทางบ่าวตูนได้อันนั้น ใช้กุญแจนะ โอ้ย ของคอคักแท้ สบายดีแม่ ตะลอกได้ แต่ตะกองไหม เออ อันตะลอกนี่ แบ่งๆ กันนั่นแหละ กุญแจนี่ก็ได้ เอา เสียงเพลงซ้ำพี่น้อง ป้า ดุนยื้อเสียดน คือบ่ถอดน้องนี่กว่า กุญแจแต่คอก็ได้ มันชันเลยลูก อ้าว ก็ปลดเอาบ่ได้บ่ ปลดบ่ได้หนึ่งเลย โอ้โห ชัน คือจะว่าใส่คักใส่แน่ดิ เนาะ ปวดโฟ มันเหี่ยวแล้วมันยาก เออ อ้าว กู โอ้ย โน ตัวนี้ ตกใจบ่ ตกใจบ่เห็นมันมัดบ่ โดย เออ โดย มันจะโดนเนาะ เอ้ย เนาะ นั่นแหละเพิ่นเว้าอยู่ ใส่น่ะ เออ ไปนั่น ป้า เพลงจำคือเอ้ย เพลงนั่น คักแต่ละท่วงหมู่แล้วนี่ แต่อยู่กลัวเนาะ มาอู้ขี่เราอะ โอเค เออ ขนม ไอ้ที่เบิ่งหมดเลย ย่านแล้ว ในส่วนนี้กะ อันนี้บ่เบิ่งมาเมื่อวานนี่กะ โดย แล้วก็นี่ เออ ตอนนั้นน่ะเก็บไว้เมื่อวานนี่เนาะ โดย อ่ะ ผงนี่เด้ซะนั่ง ผงมีแปดผง ฮะ แปดผง บ่ โดย แต่ว่ามันบ่ครบสี่ ยังขาดอยู่สี่ โดย ถ้าว่าได้มาสี่นี่มันครบ โอเค มาพี่น้อง ให้บ่าวตูนเบิ่งอีกครั้งหนึ่งก่อน ในสิ่งสำคัญน่ะก็อย่าลืมและคือว่าหั่นแหละ ให้จื่อและอันนี้ เป็นพวกผงนี่ นี่มันคล้ายๆ กันซะ อันเดียวกันบ่ นี่ตะลุได้นี่ ฮะ ตัวนี้มะพร้าวนี่ กูย่านแต่สีมันคือกันที่สุดกูลืม นั่นแหละ เขียนไว้ แม่ น้องเขียนไว้ ติดเลยก็เขียนไว้ จะว่าย่ามันสีมันแบบซี่นะ อันนี้ยังนี่ แคตตาลุ โดย เพราะมันคล้ายๆ กันเลยพี่น้อง แต่ละสีอะนะ สีจะคือกันเนาะ มันยังก็จะสั่งจักตัวใดตัวใด บ่เอาได้ตัวนั้นเด้อ ถึงเทื่อสั่งแคตตาลุมาได้อันตัวอันหยังอันนี้ มะพร้าว เออ มะพร้าวนี่ ป๊าดโธ่ แต่สิเครียดให้อีกแล้วฮะ บ่ได้เด้อตัวนี้ ครีมเทียมนี่เนาะ โดย ส่งเท่าไหร่นาง 47 พัน 47 พัน โดย ใส่จักถุง สาม สามถุง ใส่นี่มีกำหนดอยู่หรอวะ จักบ่วง จักบ่วง ถามก็ได้เด้อ หึ ของนี่ใส่กระจอก 5,000 สองบ่วง ใส่ให้มันอยู่ในปริมาณมันแหละ น้ำสงน้ำเชื่อมเพิ่น มีแต่เตรียมไว้โดนแล้วก่อนทอด นั่นก็ได้ ตู้เย็นแช่ไว้ แต่ว่าคือยังบ่มีสายไฟ สายไฟบ่ โดย จะสิต่อแบบใด สร้างเงินอยู่ในบ้านนี่เพิ่นต่อเป็นอยู่บ่ มีคนต่อเป็นอยู่บ่ ก็ยังบ่ฮู้ ลุงหนวดแล้วแต่เก่าเคยเฮ็ดอยู่แต่เก่า สายนี่ก็ประมาณจัก ตีไปประมาณจัก 10 เมตร เผื่อไว้ โค้งโค้งโค้งไว้เนาะ เรื่องไฟปั่นนี่แหละ เอา ก็มีแต่ว่า อันนี้ทั้งบ่ตูนสิได้กลับบ้าน มื้อนี้พี่น้องก็สิได้ลงบ้านก่อน บ่มีเสื้อผ้าใส่แหละ ซักแล้วซักอีกแล้วมันเมื่อยซักแหละ เมื่อยซักเลย สิเมือก่อนบาดนี้ ก็มีแต่ว่า ตัวยังขาดอยู่สี่อย่าง เห็นบ่ ขาดอีหยังสี่ อันนั้นนี่ ที่ผง ขาดสี่ มันจักมันมีสี่หยังแน่น้องก็บ่ ชาเย็น อย่างละสามบ่นี่นะ เผือกได้ถุงเดียว อันนั้นมันคือหยังน่ะ เผือก เผือกได้ถุงหนึ่ง โดย ตัวนี้สาม นั่นก็สาม สาม สาม เออ สองเนาะ สอง ตัวนี้สอง อย่างละสองบ่ ตัวนี้สามเดี๋ยวเนาะ มันเย็น ตัวนี้ถุงเดียวคือกัน สาม ชาเย็นก็สาม อ่ะ โอเค ท่านพี่น้องเอ้ย ขาดอยู่ตัวนี้เนาะ คือว่าส่วนที่เหลือนี่แม่นพวกต่างๆ นานานี่ครบเบิดเนาะ พวกถ้วย พวกบ่วง พวกหลอด พวกหยังเนาะ โดย ข้าวต้มขนมก็แม่นถือว่าได้ไปส่วนหนึ่งแล้วพี่น้อง ก็อันนี้ก็เป็นครีมเทียนว่าซั่น หอมมัน กลมกล่อม อร่อย ง่าย ละลายทันทีว่าซั่น ละลายในปากคนนั้นนี่ เอา พอดีแหละ ก่อนกลับทางบ่ตูนกะ อันนี้พี่น้องเอ้ย กะ สิเอาเงินไว้มอบให้น้องเพิ่นก่อน เนื่องจากว่าเงินอันนี้ก็เป็นเงินเหลือจากเฮ็ดร้านค้าของเจ้านี่แหละ ทั้งเบิดทั้งมวล ที่ว่าเหลือค่าใช้จ่ายนู่นนี่นั่น เหลืออยู่ส่ำนี้ นี่ เบิ่ง เหลือเท่าใดนี่พี่น้อง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 1 ล้านกับ หนึ่ง สอง สาม สี่ ห้า เหลืออยู่ 1 ล้านกับ 5 แสนกีบ นี่แหละพี่น้องเอ้ย บ่ตูนก็กั้นใจอยู่ ก็ย้านแต่ว่ามัน ร้านค้าน้องเพิ่นมันบ่ประสบผลสำเร็จนะนะพี่น้อง แต่ก็ต้องขอบบุญขอบคุณแหละ ทางผู้ใหญ่ใจดีเพิ่นเนาะ เบิดทุกคู่ทุกคน เบิดทุกท่าน ที่ซ่อยกันสมทบกันเข้ามาพี่น้องเนาะ ก็จนมาฮอดมื้อนี้ จนได้ประสบผลสำเร็จให้กับน้องเพิ่นความฝันเนาะ มีแต่ว่าทางบ่ตูนสิมอบเงินส่วนที่เหลือจากเฮ็ดร้านค้าให้กับน้องเพิ่น 1 ล้านกับ 5 แสนกีบเด้อพี่น้องเด้อ เอาล่ะ ขอบใจ ในส่วนนี้เด้อ นั่นเป็นงบที่ว่าเหลือจากร้านค้าเจ้า และตัวนี้ 1 ล้านกับ 90 พัน ตัวนี้นี่เป็นงบทางเอื้อยใหญ่ใจดี หรือว่าที่เพิ่นร่วมสมทบมา อันมาให้รอบที่แล้ว ที่อ้ายแจ้งนะ โดย แล้วก็ให้ค่าซ่าง เที่ยวทิปค่าซ่างเพิ่น และเหลือจากค่าซ่างนู่นนี่นั่น และยังเหลืออยู่ 1 ล้านกับ 90 พัน ก็ถือว่าทางเอื้อยเพิ่นบอกว่าให้เป็นงบไว้ซื้อเครื่องซื้อของ เป็น ใจหลายๆ เด้อ เป็นเงินไว้เอาเครื่องมาลงร้าน ว่าซั่นซะ ว่าซั่น ก็เหลืออยู่ 1 ล้านกับ 90 พัน พี่น้องเนาะ เอาล่ะ เอาไว้ โดย เฮ็ดตนเฮ็ดโตไว้เด้อ ก็ถือว่างบตัวนี้ก็ไว้เฮ็ดตนเฮ็ดโตไว้ หรือว่าไว้งบลงทุน ซื้อเครื่องซื้อของเข้าฮ้านเจ้านั่นแหละ 2,590,000 ก็คือสิได้หลายเติบอยู่ดอกพี่น้องเอ้ยเนาะ นี่แหละ เอาแฮโตไว้สำรองไว้เนาะ เอา จังใดก็ขอให้ประสบผลสำเร็จในหน้าที่ โดย การงานหรือว่าค้าขายเด้อน้องเด้อ โดย ให้ขายดิบขายดีว่าซั่นซะ ทางอ้ายก็บ่มีหยังซ่อยแล้ว ก็มีแต่นี่แหละ ซ่อยเฮือซ่อยแฮงนี่แหละ ให้ประสบผลสำเร็จ ก็ถือว่าเป็นอาชีพหนึ่งพี่น้องเอ้ย ที่ค้าขาย ก็ถือ ถึงแม้ว่ามันได้กำไรบ่หลาย ก็อย่างน้อยมันก็ยังมีแนวทางหั้นนะพี่น้องเนาะ พอได้จุนเจือว่าซั่นซะ ก็คือทั้งเบิดทั้งมวลก็แม่นอยู่นำตัวเอง ให้ตั้งใจเฮ็ด ให้สมกับผู้ใหญ่ที่เพิ่นชดช่อยมา โดย ให้ตั้งอกตั้งใจให้เฮ็ดให้มันตามที่เพิ่นช่อยหั้นแหละ ว่าซั่นซะเนาะ เอา ก็เป็นเงิน 1,500,000 นั่น แม่นผู้ใหญ่ใจดีเพิ่นหลายๆ ท่าน ที่เพิ่นออกชื่อก็ดี บ่ออกชื่อก็ดี ที่เพิ่นช่วยกันสมทบ หรือว่าตั้งแต่เริ่มต้นจนแล้ว แล้วก็กับอีก 1,090,000 นั่น ก็เป็นทั้งเอื้อยเพิ่นคือกันเด้อ ก็มีแต่ว่าอยากให้ทั้งน้องขอบบุญขอบคุณ ขอบอกขอบใจผู้ใหญ่ใจดีเบิดทุกท่าน เอ่ยชื่อก็ดี บ่เอ่ยชื่อก็ดี ทั้งนอกและในเนาะ เอา เว้าผ่านนี่แหละล่ะเอ้ย ต้องขอบอกขอบใจและขอบคุณหลายๆ เด้อ หมดทุกท่านที่เฮ็ดฮ้านค้าคือให้เป็นจริง ขอทางพ่อและแม่และอ้ายจงมีสุขภาพแข็งแรงเด้อ ความเจ็บอย่าได้ ความไข้อย่าสิมี ขึ้นเหนือลงใต้ให้ตลอดปลอดภัย พร้อมครอบพร้อมครัวเด้อ ที่สำคัญให้อายุมั่นขวัญยืน ขอให้นอนหลับได้เงินหมื่น ตื่นมาได้เงินแสนเด้อ ทานมื้อเช้าไหลเข้ามื้อแลง เงินกีบไหลมา เงินดอลลาร์ไหลเข้า ก็เอ้ย สาธุ สาธุ สาธุเนาะ เอา ก็ดีอกดีใจนำ ทางบ่ตูนก็ได้ ก็ถือว่าประสบผลสำเร็จไปอีกเนาะ ในฮ้านค้าของน้องเพิ่น ทางบ่ตูนก็ดีใจนำหลายๆ เนาะ ก็ถือว่าเหลือ ก็ต้องขอบอกขอบใจทางอ้ายหลายๆ เด้อ ที่เฮ็ดฮ้านค้าให้สำเร็จ และขอให้อ้ายจงมีสุขภาพแข็งแรง ให้ร่ำให้รวย อย่าเจ็บอย่าจนเด้อ สาธุ คือกัน คือกัน โดย ทางอ้ายก็ได้เนาะ ก็ให้ขายดิบขายดี ว่าซั่นซะเนาะ เอา ท้ายๆ คลิปพี่น้องเอ้ย ทางบ่ตูนก็สิได้ขอล่ำลาจบคลิปปิดคลิปก่อน จังใดก็ต้องขอขอบบุญขอบคุณทางพ่อและแม่ และทั้งเอื้อยและอ้ายเนาะ และผู้ใหญ่ใจดีเบิดทุกท่าน เอ่ยชื่อก็ดี บ่เอ่ยชื่อก็ดีเนาะ รวมถึงทางพระอาจารย์นำเบิดทุกท่านนั่นแหละพี่น้องเอ้ย ที่ช่วยกันเข้ามาจนได้ประสบผลสำเร็จเนาะ เฮ็ดฮ้านค้าของน้องเพิ่น ก็บ่มีหยังตอบบุญแทนคุณ ทางบ่ตูนก็ได้มีแต่คำอวยพรอวยชัย ที่จะส่งถึงหาทางพ่อแม่พี่น้อง และผู้ใหญ่ใจดีที่ร่วมสมทบมาในครั้งนี้ ก็ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิตเด้อ ในหน้าที่การงานก็ขอให้เจริญรุ่งเรืองในหน้าที่การงานตลอดปีและตลอดไปเด้อเนาะ นอนหลับก็ขอให้ได้เงินหมื่น นอนตื่นก็ขอให้ได้เงินแสนเด้อ บ่ว่าสิไปไสมาไสเดินทางก็ขอให้ตลอดปลอดภัยเนาะ ปีใหม่สิฮอดแล้วก็ขอให้มีแต่สิ่งดีๆ ละเข้ามาในชีวิต ขอเจริญรุ่งเรืองเนาะ ก้าวหน้าในหน้าที่การงานตลอดปีและตลอดไปเด้อ สาธุเด้อเนาะ ไปซั่นพี่น้องเอ้ย ทางบ่ตูนก็สิได้กลับก่อนบัดนี้ หากแต่ก่อนก็สิกลับก็สิไปหาทางแม่ตู้เพิ่นก่อน บ่ฮู้ว่าอยู่อยู่บ่บุ ถ้าน้องก็ไปเบิ่งได้เด้ บ่ดีบ่ตูนสิไปเยี่ยมแม่ตู้เพิ่นอีกก่อนรอบหนึ่งพี่น้องเอ้ย เป็นจั่งใดแน่เนาะ FC เพิ่นก็คอมเมนต์เข้ามาให้ไปเยี่ยม อย่าลืมแม่ตู้เด้อว่าซั่น บ่ตูนเด้อว่าซั่น ก็สิได้เข้าไปเยี่ยมยามถามข่าวลาวก่อน ก่อนกลับพี่น้องเอ้ย จักฮอดจักโมงแล้วก็จั่งว่านะ สิเข้าไปหาลาวนี่แหละจักหน่อยหนึ่ง เป็นจั่งใดกะเนาะ เอา อยู่ดีมีแฮง ขอบบุญขอบคุณหลายๆ ทาง FC ที่คอยเป็นกำลังแฮงใจ และซัพพอร์ตทางบ่ตูนโดยตลอดมาเนาะ บ่ปะบ่ถิ่ม ขอบบุญขอบคุณหลายๆ สำหรับคลิปนี้บ่ตูนและน้องพรลาไปก่อนเด้อพี่น้องเด้อ สำบายดีเด้อ นั่นแหละ เงินก้อนนี้ก็คือเอาไว้เด้อ ไว้เฮ็ดตนเฮ็ดโตนั่นแหละ เอาไว้เตรียมไว้ใส่เครื่องซื้อของเข้าฮ้านเจ้านั่นแหละ ถือว่าเป็นอีกก้อนหนึ่งว่าซั่นซะ สำรองไว้พี่น้องเอ้ย เดี๋ยวค่อยเป็นค่อยไปเด้อ โดย เดี๋ยวมันก็ค่อยๆ ไปเรื่อยๆ หั้นแหละเฮ้ย เฮ็ดได้ เฮาสิก้าวกระโดดไปเลยมันก็บ่ได้แหละเนาะ ไป มีตัวเกียมไว้ ป๊า เจ้าน้อยบุญปอนเฮ็ดนี่ เช็งเช็งนี่นี่ เออ ว้ายเจ้า คักบ่คัก โอ้ ขายได้ สิขายอันเท่าใดนี่คือ อันนั้น 3,000 เอ้ย เห็นแต่ลูกชายให้แล้วนี่ นิบใส่เฮ็ดอีหลาบอยู่ ใส่อันส่งอยู่ ไป พี่น้องเอ้ย อยู่ดีมีแฮง สำบายดีเด้อ